안녕하세요. 오랜만에 영상을 찍게 됐습니다. 저는 현재 태안의 가이도라는 섬을 가고 있는데 차가 너무 막혀요 지금. 원래는 태안의 가이도라는 섬을 가기 위해서 신안항이라고 거기서 오프닝을 좀 찍으려고 했거든요. 와, 시간이 좀 안 될 것 같아요. 지금 가자마자 바로 표를 사고 배를 타야 되는 상황입니다. 그래서 지금 급작스럽게 차 안에서 오프닝을 찍고 가려고 해요. 제가 가는 태안의 가이도라는 섬은 한국의 하와이라고 불리는 섬입니다. 원래는 여름에 가야 되는 게 맞지만 저는 이 추운 11월달 이때 가이도 당일치기 여행을 시작해 보도록 하겠습니다. 잠시만요. 내가 가는 곳이 여기 맞나? 신진 아니구나. 이 장소로 안내할까요? 아, 큰일났다. 서해안 고속도로 서해로로. 와, 큰일났는데 이거? 갈 수 있을지 모르겠는데 1시 반 배거든요? 근데 1시 반 도착입니다. 아씨, 빨리 가보도록 하겠습니다. 아, 제발 가야 되는데 이거. 빨리 가있어 진짜. 아, 좀 늦었다. 여기는 수산물 시장인데? 아, 큰일 났다. 아, 저기요, 혹시 가이도로 가려고 하는데 배 어디 타야 돼요? 저 끝이에요? 반대네요? 네. 반대를. 반대를. 아, 시간 1시 반인데. 크다. 달려야 돼, 달려. 다친 거 아니야? 시간이 별로 없을 텐데. 아, 사장님 혹시 가이도 가려고 하는데요? 여기요? 네, 감사합니다. 아, 차 여기 왔다. 아, 바로 내려가요? 없으면요? 감사합니다. 안녕하세요. 가이도 가려고 하는데 지금 시간 배편. 네, 혼자요. 아, 네. 신분증이요? 신분증이 없는데. 근데 제가 신분증이 없는데요. 없으면 안 돼요? 찍은 거 있어요. 네. 오늘 남아요. 네. 아, 네, 알겠습니다. 감사합니다. 그랬어요. 네, 열렸다. 아, 그거 탔다. 아, 오늘 한 운동 다 했다 진짜. 아, 출발합니다 이제. 가이도 가는 배가 원래 가이도로 가는 항구가 남항이랑 북항이 두 개 있어요. 어제부터 풍랑주의보가 좀 떨어져가지고 오늘 남항으로밖에 운행을 안 한다고 합니다. 그래서 저는 남항부터 출발을 해서 가이도 여행을 한번 해볼게요. 가이도에 도착했습니다. 여기 구석지에 지도가 있네요. 네, 오늘 좀 파도가 심해서 남항 선착장에 지금 도착을 했습니다. 그리고 제가 가고 싶은 곳은 여기 위에 있는 신장벌이라는 곳이고요. 거리가 좀 되네요. 이게 여기 가서 쭉 가서 쭉 가서 여기 끝에 있네, 신장벌이. 시간은 3시간 있거든요. 한번 걸어 가보도록 하겠습니다. 2.1km. 그리고 제가 서둘러야 하는 이유가 가이도 가는 배는 3개밖에 없어서 하나씩 배를 가시면 2, 3일 같이 되는데 내일 또 비 소식이 있다고 해서 배가 못 뜰 것 같다고 하네요. 오늘 무조건 우지로 가야 됩니다. 안녕. 깜짝아. 깜짝아. 아이씨, 공격하는 줄 알았어.
한국의 하와이라고 불리는 섬입니다. 지금 겨울이라서 여기 깜짝 놀랐어 진짜. 야, 목줄을 풀고 다니는 너희는 풀려고 한 거 아니지? 아니야? 깜짝이야. 내가 더 가져온다. 어이씨. 뭔가 힐링도 좋다. 섬이 너무 조용해가지고 사람도 없고 진짜 멍 때리기 너무 좋은 곳인데 여기. 제가 유튜브를 몇 개 봐봤지만 심장벌까지 가는 사람들이 없었어요. 그래서 저는 길이 없더라도 한번 심장벌까지 한번 가보겠습니다. 힘들어. 야, 풍경 보소. 야, 이쁘다. 지금 겨울이라서 조금 아쉽네. 지금 단풍이 다 떨어져가지고 약간 겨울산 느낌이 나는데 여긴 가을에는 엄청 이쁠 것 같아요 여기가. 그런데 지금 여기로 내려가면 되는 게 아니라 옆에 새길이 따로 있네. 이걸 어떻게 알아? 이거 여기 오시는 분들은 내려가면 절대 안 돼요. 딱 보시면 여기 내려가는 길이랑 오른쪽으로 빠지는 길이 있는데 이쪽 길로 가야지 갈 수가 있다고 합니다. 지금 이 길이 소솔길이라고 좀 불리는 곳입니다. 왜 소솔길로 불리냐면 소나무와 소사나무 숲이 아름다워서 소솔길로 이름을 지었다고 하네요. 여기 나오네. 신장벌이라고. 이쪽 길로 가면 생태 탐방로라고 하거든요. 근데 여기도 여긴 길이 아닌 것 같아요. 여기는. 야, 경이롭다. 경이로워. 길이 지금 이 길이 하나 있고 이 길이 있는데 어디로 가야 될지 모르겠네요. 일단 직진하겠습니다. 드디어 도착한 것 같습니다. 와, 들판 보세요. 들판. 야, 드디어 도착했습니다. 뭔가 여기가 섬과 섬을 이어주는 그런 다리 역할을 하는 그런 지역이네요. 갈 수 있는 길이 있나 이쪽에? 이 길은 해수욕장이 하나 있거든요. 이 해수욕장으로 길이 이어지고 있습니다. 야호. 길은 여기가 마지막입니다. 뭔가 조용하고 좋네요. 사람도 없고 그냥 멍 때리기 좋은 것 같습니다. 너 또 있네. 안녕. 개무시네. 안녕. 배가 오네요. 배가 3시간 만에 당일치를 끝내고 가이도를 나가게 됐습니다.